တရားအဖန်ပါဘုရားရှင်ဘုရားမြတ်ကြီးကိုနမောတတ္တဂါထာ၃ရိမ့်နဲ့ပူဇော်ကြရအောင်နမောတတ္တဘဂဝန္တောအရဟံတောသမ္မာသမ္ဗုဒ္ဓတ္တနမောတတ္တဘဂဝန္တောธัมมาทัมพุทธัตตะธัมโมตัตตะภะคะวะโตธัมมาทัมพุทธัตตะเดี๋ยวนี้ออกฉาท่าจะเอามาเนาะได้ชื่อเฉยแท้ขอโทษเฉยไม่ใช่บ้าအတွေ့အာလုံးသည်ရေမတွေ့တဲ့အတွေ့တတ္တိတွေကကိုယ့်ရဲ့အနာဂတ်ကိုတိဆောက်တာလို့နားလည်ရမယ်နော်အေသက္ကံပိုင်းလေးမြတ်တော်တစ်ခါဆိုရင်ကလေးပေါင်းတည်းတသက္ကံဆို48ချင်းမြောက်ရတယ်တဲ့ဘုရားဘုံရအောင်ဖို့အဲ့ဒီတရားဘုရားကျေသူအာယုတွေဘုရားကျေသူတွေကိုတဲ့အမတနှစ်နှစ်ကာလအင်းရောပြီးတော့ပူတော်ရဲ့တတ္တိတည်းအနာဂတ်မှာမှန်းဆမရအောင်ဆိုကြည့်ရလို့မှတ်ကြပါထို့သောနှလုံးအေးအေးနဲ့အတွေ့အရှင်မှအကျိုးပေးတာမှတဲ့အဲ့တော့ညာမလာရင်ဒါအဲ့တော့ဒနာဥပါဒံကံဆိုရင်ဒါကိလေသာအောက်ရောက်သွားပြီကိလေသာမှာလည်းအကျဉ်းစားရဲ့အလတ်စားရဲ့အနုစားရဲ့အလံပူလာပြီးတော့ဝစီကံကံကံတောင်းကြနေဆိုရင်အကျန်းစာဒိဋ္ဌာဒါကဒီလနဲ့တတ်လို့အောင်သာပြီအရသာကတော့အတွင်းနဲ့မှရိတ်ကိုတတ်သွားအကောင်းတဲ့ထင်ပြီးတော့ခကားကြီးပြောနေတာမရှိကြဘူးလားရှိတာပေါ့ပြီးတော့မသေးတဲ့ငါလို့ထင်ထားပြန်နေတဲ့အဲ့ဒါအမြင်မှားပါပဲဝိဇ္ဇာအောင်ဣတိတာလို့ခေါ်တယ်အလသကိလေသာနော်ဒါကိုတမာတိနဲ့ဒါရမှာကမ္မထံ40သမုဒ္ဒရာအလဲသွားတဲ့စိတ်ကံ40နဲ့တွေ့တယ်တဲ့ဒီအမျိုးနဲ့ kait တဲ့ကမ္မထံကတော့မာရဏနုတ္တိကမ္မထံတရင်တရားကိုပွားတဲ့ကမ္မထံနဲ့ပွားကြည့်အောင်နော်ခုနှစ်တရင်ဘုံတန်လန်ထားနေရမှာရောက်တဲ့တည်တဲ့အမျိုးမျိုးကိုပြန်တွေ့ပါ။တည်တဲ့အခါမှာလူငန်းဆောင်တာအားလုံးကိုလွတ်ခွင့်ရပါအောင်မလား။ရဘူး။ဒီလိုပဲတန်းတန်းကြံကြတာပါပဲလို့မှတ်ကြပါ။အိမ်ပုံတွေဖော်ကြည့်လူငန်းဆောင်တာတွေအလုပ်တွေပုံဖော်ကြည့်ဆွေမသားသမီးတွေဖော်ကြည့်တဲ့အခါမှာအားလုံးကဒီတိုင်းပဲကြံကြမှာ။အဲ့ပေါ်တဲ့အမှုရာအရေးတွေအတွက်ဆက်တွေ့ရမှာရှိပါဘူး။အတွေ့နဲ့မှာအတွေ့စကားရသွားပါတယ်တိတ်ဆိတ်သွားပါတယ်ငြိမ့်သက်သွားပါတယ်တော့ခံစားလို့ရပါတယ်စကားပြောတဲ့အခါအတုံးချမ်းချမ်းဖြစ်တဲ့ကြွက်သားအောင်ကျိုးရည်လည်းယော့သွားပါတယ်အဲချင်းကျော်လည်းယော့နှလုံးလည်းအေးလာပါတယ်ရုပ်ရည်ထုတ်ဆဲအမှုရာလေးထင်ရှားလာပါတယ်အဝတ်တိတ်ဆိတ်နေပါလေဒီအမြင်နဲ့ခံစားချက်ကိုမာနကြတယ်လို့ဆိုကြပါလေဒီရင်တရားကမ္မထံပွားရင်မာနကြတယ်လို့ဘုရားဟောတိုင်မှန်ပါလေဒါအလစားကိလေသာဆိုပယ်နိုင်ပြီအနုစားကြတော့ရှုစဲထုစဲအချိန်မှာဝတ်သုံးမှထွက်တဲ့ဉာဏ်နဲ့ဘုရားသင်ခဲ့တာပါပဲသူတဲ့သူစဉ်းကျင်စဲမှာတိနေတာကိုကတခြားလားခန္ဓာငါးပါးဖြစ်ပြလားဟုတ်တယ်ယုံနာမတော်ပြီးတိတဲ့သဘောအလုံးတည်မနောတိပေါ်ပြီးရင်ရှေ့ဖြစ်ပြီးတော့ရှေ့ဆက်ပြီးတော့သွားမှလားအဆုံးသတ်ပြမှလားဟုတ်တယ်တတ်ပါပါလားပါဘူးလေသူစဲကာလသူစဉ်းကျင်စဲကာလပေါ်သမျှတည်အဲအချိန်နဲ့အများ
အဆုံးသတ်ပြတာဖြစ်တယ်လို့နားလည်ရမယ်။ဘောရဓမ္မသင်္ခါရခေါ်တယ်။နေတံမမနမိတ္တအတ္တ။ကျွန်တော်ခမည်းတော်ပိုင်တဲ့မျက်နှာလက်ပါရှိပါလို့ပြောလား။ငါတော်ဩလား။တတ်တော်ဟုတ်လို့လားမဟုတ်လို့လား။ရဲ့အတိတ်တည်းစာတွေနဲ့အဆုံးသတ်ပြတာဖြစ်နေတယ်ဒီတိုင်းနှုံးသွင်းလို့ရှိရင်တော့ဇာတိကုံနဲ့မျိုးစေလို့ပတ်ထားရမယ်အကုသဘက်ပြန်လှည့်မယ်ဆိုတော့အပုံသဏ္ဍာန်နမိတ်ကိုပေါ်ရပါတယ်ဖရာဘုံကိုမနှောရအောင်ဖွဲ့မယ်ဘဘောရင်မြင့်တော်ယူဖူးပါဖွဲ့ကြည့်ပါအမိအောင်ကြည့်ပါအမိတ်ပါမနမထင်ရှားလောင်ဖွဲ့ပါ။နောက်ဣဇုမနံများတာကိုတွေ့ရတယ်။ကျေးဇူးကြီးမားတဲ့ဘုရားရှင်။ဘုံကလည်းကြီးမားဆုံးတန်ဖိုးတဲ့ရှိဆုံး။တော်ကျေးဇူးတော်ကအစိညာကုံတော်တဲ့စိတ်ကကြင်ညာမစွမ်းနိုင်တဲ့ကုံတော်ဖြစ်တာကိုတွေ့ပြီးတော့မနံကြည်ရတဲ့စိတ်နဲ့ကုံနေပေါင်းပူဇော်လှုံ့ဆော်ညာမယ်။ဟာတောတထာငါယဣတိတာတုမကေဝေတံသေနောမူ၏သုတယလူသိကွယ်ယနိုင်တေပြုရမမူပြောရမမူသိကောသီရမမှုတဖြင့်ယမနလူသုံးမုံသူတို့ဤကုသအထုကိုခံယူရမူလိုက်ပါဝိထသောအမတဗုဒ္ဓတအစ္စာလေးပါးမြတ်တရားနှင့်အလုံးစုံသောတရားမကုတယံဘူညံမြတ်ဖြင့်ဟောရတိုင်းတအခြင်းတည်းသိမြင်တော်မူနိုင်ပါပေခါတော်ဘဂဝါတောသူဘုံတော်အနန္တဉာဏ်တော်အနန္တတကုတော်အနန္တဝေပြေဇောနာမူသောနမယုတိမြတ်သောမညွန့်ကျူ၍ရေခိုးခြင်းသည်အဝေတုစိနေမတွေဖြစ်ကြအာရုံကိုလေသည အလုံးတန်တာလို့ပြောင်းထင်ကြမယ်နော်လူနိုင်ဒီမနေ့ခွေတိုင်းမှာအဆင်မပြေရင်ခုံနဲ့ထင်လို့ရပါတယ်ဒီရတဲ့အချိန်လေးမှာဘုရားဟောတော်မူတဲ့လမ်းသုံးလမ်းမကောင်းမှုရှောင်းကောင်းမှုသာဆိုတာဒီဘုရားဟောတော်မူတဲ့တရားတော်များကအာလုံးသိတဲ့အတိုင်းဓမ္မခန္ဓာပေါင်းပြောင်းနေတာအများကြီးပဲနော်ဆိုတော့တကယ်တင့်တဲ့ခန္ဓာတက်ရှိအချိန်ထက်အာလုံးချင်းရှိတာအရှိကံတရားကတစ်ခုတည်းပဲရှိတာတဲ့အာလုံးနဲ့တွေ့ရမွေးတဲ့ခန္ဓာ၅ပါးအဲ၅ဓာတ်တဲ့ကာလမရှာမနောတိပေါ်တာကိုပု္ပ္ပစာပေးသလိုပေါ်တာကိုအဖြစ်ထုတ်တာလို့မှတ်ကြနော်
เออแล้วป้าได้เฉยนี่มาธรรมขันธ์นามชิตังนี่ดอกกงนุป้าเลยดูก็น่าจะเสียนะเด็กเมียเราขี้ป้าได้ขามาก็อยากไปซาดีฮะกูจะเปลี่ยนใจนี่ป้าดูยาวไปมั้งล่ะเดี๋ยวทุกได้แท้ทุกทัวร์แล้วป้าน้องไอ้หนูเองเพียงเขาเราเนี่ยธรรมขันธ์นามชิตังนี่ดอกนี่ชอบได้ขามา พยาเขาเราเนี่ยธรรมขันธ์นามชิตังนี่ดอกนี่ชอบได้ขามาเลยพยาเจ้าอี้พยาเสียดีดีอะนี่ชอบยาละอ้อวาระปฏิบัติชีเดอ้อวาระปฏิบัติเนาะคาถาต้องไปเจ็บปัญญาไปดูอะไรไม่กันวะนึกกันนี้พี่ก็เอตังพุทธานะอาตนะถ้าพยาเนี่ยสมมาเวดพยาอะไรนึกกันนี่ คนขานท่าละพาลิมุยังอ่ะถ้าแบบแบบแบบตาอากาศนะอากุตุเพียงแม้อดีตอภิอรุติโยชาวเมร์เนี่ยกุตุลาตุบาตามาลากุตุเดียริโกกุตันดามะปีโซอ๋อเพียเมปีโซอ๋อเพียเมน้องกุตุลาปีเนี่ยขณะเอหาใส่ใจเนี่ยเพียบีเนี่ยใครอาหารยาบี ฉันเล่นฉันนานเนี่ยอาเล่นกองหาเจ้าเนี่ยพยานอย่างนั้นเขาเนี่ยมันแค่แค่เนี่ยเนี่ยคนต้องมาทัดเดียเนี่ยไม่อยากขอไปเลยเท่านั้นแหละนายมีและนายมีตัวพี่ก็ยังต้องนายกูแต่นางเก่งเนี่ยอิริตาตัดดีที่คงค้างเสียงเจริญยังหันตาเมตตาพันสาดีลาบเอามาละลาบ ธรรมกามุสัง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 กามุส
ဆိုတော့ညက်လာရင်မတင်ခင်မှာလဲဆင်းတယ်တင်းလဲလူဆင်းနဲ့ဆင်းရဲ့ပဲဆင်းရဲ့သွားမယ်အဲ့ဒါအဆုံးလမ်းလို့ခေါ်ရမယ်လို့ခေါ်နော်မှတ်ခဲ့နော်တခါအတွင်းနဲ့မတတ်တော်ချင်းလို့ဆက်တွေ့ပါစေဦးတဏှာဥပါဒ်နဲ့မှာရွေးချယ်တာတရားမှန်ကန်လို့ ဘုရားဖြစ်ဖြစ်တကယ်တန်ဖိုးထားတကယ်ချက်လို့ဖတ်သစိတ်တိုင်းညာပြောတာကိုယ်ပြောလို့ထားနိုင်ပြီးတော့ဆောက်ရှောက်လျက်တကယ်ပြောတဲ့ပီတိရှိမယ်ဆိုရင်နော်တကူကြီးမလာဘူးလားဒါအဆန်လန်းနဲ့မတင်ခင်လဲချမ်းသာတယ်တင်လဲပဲလူချမ်းသာနဲ့ချမ်းသာပြန်မချမ်းသာတိဖြစ်နိုင်တယ်အဲနောက်ဆုံး ဘုရားအများသဖြင့်တဲ့ပါဘုရားအရာကောင်းသောကြောင့်ဖရာသာသနာနဲ့ကြုံတဲ့အခါအခုလိုကြုံတဲ့အခါပေါ့နော်နှစ်ခက်ခဲနေနေတဲ့ဖရာဟောတော်မူခဲ့တဲ့အင်္ဂါ၈ပါးရှိတော့အရာမဲ့ခြင်းတဲ့နားလည်နိုင်သွားပြီတဲ့ဒါအရေးကြီးပါတယ်ဖရာရှင်ကတွေ့ကြရတယ်လိုက်ဟောတာမဟုတ်ဘူးတော့မကြပါဘူးညာနဲ့ဖြန့်ကြည့်တယ်သူပုဂ္ဂိုလ်ရဲ့တန်တန်နှက်ရဟန်းအားဘာရှိပြီလဲ တက်စာမြင်နိုင်တဲ့ညာအရေးတွေရောက်ပလားကြည်ရသေးတယ်အဲ့ဒါမြင်ညာရနေတဲ့အရာမရှိတဲ့ပုဂ္ဂိုလ်ဘုရားအရှင်ကံမဟုတ်ဘူးတဲ့ဒီရောကံလေးကြွပေးတာဖြစ်ကြပါဒါကြွထိုက်တဲ့ဘုရားကိုဘုရားကကြည့်တဲ့အခါကြားဦးရမလားဟုတ်တယ်ရောက်တော့ပုဂ္ဂိုလ်ကြီးတော်တာမဖြစ်နိုင်နဲ့မြင်ညာဘုရားရနေတာသိရင်တဲ့စัจ ကြပါကုသိုလ်ကအရေးမကြီးဘူးလားကုသိုလ်အားပြည့်မှဉာဏ်မီမှဘုရားဟောပေးတာမှတ်ခဲ့ကြနော်ကုသိုလ်ကအရေးကြီးဆုံးဖြစ်နေပါတယ်ကုသိုလ်ကဗာလဲအရေးကြီးဆုံးပဲအဲ့ကုသိုလ်တရားအကြောင်းကိုပို့ပြီးတော့အသေးစိတ်နားလည်လို့အပ်ပါတယ်အဲ့တော့အားလုံးနဲ့မကြပါမဉာဏ်ဘုရားရရန်လည်းပဲဒီတက်ကြီးရဆောင်းနေအောင်အင်အားဖြည့်ပေးတဲ့နောက်ဆုံးပဲ ဒီတပ်ပြညာညာတော်ကြီးကိုဆောင်းနိုင်တဲ့ဖရာညာတော်ဆောင်းနိုင်တဲ့ခန္ဓာအိမ်တော်အစ္စပိတာကုသိုလ်တံတဲ့အစ္စပိတာဘဒ္ဒတော်
มันอาจจะแท้ๆเปล่าไอ้ตาจิโอพระอาจารย์น่ะมันเป็นกุตุธะปิธาราเนี่ยดาวตุฤนาแลเมย์ส่วนตุฤช้านาบาบิอ่าดาเนี่ยปัดตุฤลีลาอย่างเนาะกุตุจองลีลาเนี่ยไอ้เฉิงนี้ดีอ่ะเนาะสักกะลงน้อยมีดีมั้ยเนี่ยไม่ใช่ เมื่ออุตตานะมาลัมมะนี่ကိုရှားပြပါလို့ပြောရင်လက်မအတန်ကြားလိုက်တာနဲ့မနှောမှာလက်မပုံလေးပေါ်မလာဘူးလားအဲထောင်ပြလို့မရဘူးလားတတိချောင်းလေးရကျွန်တော်လက်မလို့អော်လို့လားអော်ဘူးเนาะမဟုတ်ဘူးတဲ့ញင်းလားခါးပြောတတ်လားအဲ့ဒါကိုကိုးစားပြုပြီးတော့လက်မလို့ခေါ်လိုက်တာဒါကတော့ငါတကယ်ရှိလား ไอ้ใดมาป่ะตัตวะอาลอยืนด้วยมิ่งเกเรยกเลขขณาเลยอากองนาเลยนะสุเลขขณาก็ตัตตะนัตตาที่เราติสอบไปไหนเนี่ยพระอาจารย์สอนเนี่ยเอาดิตุไหนเนี่ยอํานาอากองเนี่ยแท้จริงไอ้แท้ก็สภาไม่เปลืองอ่ะพระอาจารย์เนี่ยไปได้ติกุตุท่านเนี่ยอกุตตนมชาจีอ่ะมาเนาะแกกุตตะกูก็ชี้ไปได้ชาจีป่ะ นั่นมาชาโลชาจีบากองชีบาดิชาจีบาบาขอแลชาจีจาบาถ้าเตียนมาตุตุติติยองๆเนี่ยไม่ติดอ่ะอัญญาอยู่เว้ยเออพระฮ้อมาติแม่เตียนแล้วปัจจาบาเนาะถ้าไอ้ตักกะเบ้เฉยมาปอราแล้วรู้ติยาเว้ยอ่ะเบ้เนี่ยมาปอราแล้วอาจารย์เนี่ยบ้าจะปอราแล้วรู้ ไม่ดีเหรอกุตตะกะมวยโลยาบ่ล่ะโอเคกุตตะกะมวยไหนดูชันนาล่ะพอโอเคเนาะอะจี้ได้คํามากุตตะกะเนี่ยบ่ป่าวไอ้สกะลงขอค้านะตะบัวสกะบ่เปียวอทุจาล่ะก็เนี่ยอกางแท้โกโกษาปิดาบ่ต้องจังเนี่ยไกลตวยนี้ไม่อยากรู้เมษิเนี่ยไม่อยากรู้ ตบอดแต่เพชรนี่รู้แหละบ่ได้เนาะเป็นดิได้สิแกติอยากแค่ดอกบ่ติไหนมุล่ะพะยาลูกบ่มีอยากอูล่ะบ่ติจิ้นโลยาบ่ล่ะแท้ติไหนแน่แหละอย่าดาลูกติเป็นสิแท้บ่จิบ่าวอย่าทะเนี่ยแค่อย่าล่ะชูได้บ่ย่ออยากอูล่ะ ชูราพุ่นเนี่ยจี้เจนอ่ะชูจี้เจนเนี่ยทีเนี้ยแค่รออีโลยาได้อชูจี้โลยาล่ะอยากเนาะว้าซ่าได้ครั้งจ้ะรอชาอาจีมายุ่งหนองบองหนองเนาะชูได้อยากล่ะบ่พอล่ะตลอดไอ้อยากล่ะจ้ะเนาะชูได้ออล่ะไก่ก็อยากล่ะเมียอยากล่ะไม่ရှိหรอกล่ะสิได้สิแท้ ไอ้ตัวเว้ยเนี่ยเออกุตุอกุตุก็ฟ้ายาจริงเนี่ยขันธ์5หมู่เนี่ยฟ้ายาติอ่ะมาปฏิติอ่ะมาเนาะอ่ามีทีเนี่ยแค่อย่างน่ะจ้ะดิมีงงเลือกผิดไหนเนี่ยว้าซ่าได้เฉยอาจารย์ก็รอชาอาจีมาเนี่ยฐานะชาอาจีมายุคหนองบางหนองเนาะจ้ะผิดพอได้อย่างล่ะก็ว่าแหละ ชูทีนี้แค่อย่าล่ะชูรู้ขอเราดาติบิเนาะทีมาแล้วเว้ยเบเชิงเป็นเนี่ยแล้วเปลี่ยนจี้ได้คําฮะเสิกกะอายุจัดซาจิงเสิกกะอายุจัดซาจิงเออบ่ได้อายุเนาะเสิกกะเสร็จไปแล้วนรกเตมาเนาะเสร็จด้วยได้คํามาเนี่ยญาฐานะก็เสิกมีแต่บวนมาเนี่ยไปเนาะเสิกมีแต่บวนครับพี่ถ้าทีนี้มาพุ่นเนาะเสิกจองอติณีมีตะแช่บ่ล่ะ อายังพ่อไหนเนี่ยปอนเนาะยกเส้นเพลงก็ดูบาเบ้เออเสกะสระพ่อดอกสะล้านนี่เป็นปอมาลาอูล่ะเออล่ะจัดซ้าได้ขอเอออะจัดซ้าด้วยเนี่ยเฉยมาเนี่ยนำลงตามมาโอ้ยนำลงตามมาเนาะอยตาหลุเบ้เนี่ยอยล่ะหลุเบ้ตีซอดัดเนี่ยวายอกะถั่วละเนี่ยถ้ายะหันตะตมุขะเนี่ยดีเป็นสรพยาจี ตุเนี่ยเฉยๆไปเฉยๆไปยีตาไปแก่ล่ะเนาะอ้าออเสียก้าวมาแล้ว
เดี๋ยวเราจะกูเชื่อว่าภาษาเปลี่ยนได้ขามาเดี๋ยวเราสุราดีเอเดกูเลยเดี๋ยวเราขอเลยอบุเลยเดี๋ยวเราขอเลยเอเดกูเลยเดี๋ยวบูดาเลยเดี๋ยวเอเลเวเยสิดีนะเวบูเลยเดี๋ยวเอาแต่เนาะเอาไว้เอาแต่จะเท่ากันเราเชื่อว่าพี่อยากเป่าไปเราเอาหงแทนไม่มาพี่เลยไปเลยไปเลย ปองเลยจ้ะอบูระอโหเนอีระอโหยามเบียวเบาแล้วสันแล้วเราเบียวด้วยหลาจะสร้างอะไรด้วยเนี่ยเนี่ยนั่งลงตามมาเนี่ยอบูระของพระลายเนี่ยมันจะอากุตุขอเลยเพื่อขอแล้วเราจะเล็บบูรองเนี่ยนักการมาเลเซียจะไปต่อจากอากุตุ แม่แข็งแม่แข็งเนาะอุมาพี่พระดังกุบมะกาวนาดีสมัยปีอะไรเช่าด้วยปีอะไรนี่ทะลุเอลามาลาปูลามาลาบิดเดียเดียมงเสกินาโนเดนโนจะอับมงคลจะไปจัดที่มิวเซียดีอันนั้นก็มากรุดเวชนะบาปมาลาแล้วจะเล็บปูรองเนี่ยอันนั้นก็มาเลเซียถึงโนจะอะไรเพียอักุตุโดนทำไมไปเลยได้อับูระอโห เอาไปละนั่นเลยเนาะแต่ก็เอ๋ได้คงจะรอไม่ได้เลยมาเก็บมาอันนั้นจึงอาเทนอ่ะพันดาวอ๋อนั่นเราเอ๋ภาษีคือเนี่ยเปรียบภาษีเปรียบเสียงจะเอาสองช่องนี้วันใดเอ๋ได้ของทั้งมาลาวละเออแล้วเราเสร็จเลยเอ๋จะเนี่ยนั่นก็มาเลยเขาจะชนะเพียงเท่าจะกู้ดูหรือเพียงมาไปเลยได้ อันนั้นว่าจะตุกขะอุบายละกันนะกู้ดูเนี่ยมาเปลี่ยงไปเลยได้เขาบอกแล้วเราด้วยเนี่ยเนี่ยจะนั่งหลุดด้วยได้ขามาแล้วเราเอ๋เนี่ยเส้นทางนี้ขานั่งหลุดยาวไปถ้ากู้ดูหลุดมาจากยาไหมหลุดมาจากมั้งเขาไปด้วยเนี่ยปูวิจารณ์ได้เลยเนาะอากุตุต่อไปละด้วยเนี่ยดูพิจารณาได้ดูรู้หาดูผู้จะว่าวิเพื่อแก่ยิ่งแค่เส้นดูไปช่วยอาชีพเอามาละ ที่รองเขาบอกนะเอ็มดีจังงานอย่างนั้นทำจริงเลยตัวคือมีอาจารย์นักขู่อาจารย์นะโอเคแก่นี่เดี๋ยวมาก็กดยันจีเอ็มมันนี่ได้ค่ะมาแต่แล้วเอ๋หลานยาลาปูหลานยาลาทารติดาแบบปูแลเซียนกุตุลาอากุตุลา ตะโกจีลามาลาจ่าลามาลาเอาเด้ช่วยอาไม่ชีหรอกเด้ตามรู้ที่ไปท้าจ่าเลยปะอาบุกาเทพามีอะไรก็ได้ด้วยเลยเชี่ยน้องเฮ้ยด้วยบุญพี่ไปแล้วบุญปูรามีอะไรก็ต้องตะโกจ้าพี่ว่ายังไปได้เนี่ยนะช่วยอะไรไม่ชีหรอกจีได้ขันมาตอนมีดีไปได้กันนะสร้างซ่าเนี่ยเราไปยกตาจ่าเด้ต้องบอกนะขนาดจ่าเนาะบุษฟ้าไม่ชีหรอกเด้ พี่อามาแล้วเมื่อไรจะถอยอามาเลยต้องบอกจ้าละเอาไปไหมพี่กูพี่กูสร้างต้นตายอย่างนู้นกูโดนแทงก็ขายแต่ตัวเชียงคาเหรอเสกอายุยาซาจีเนียธานาฮะตะลุงตาพวยตะลุงตามาอาจารย์เหรอเสกเนี่ยเชียงปีเนี่ยเชียงเชียงปีองดุยถับปนเนาะหายเนาะเชียงปีองดุยนะ มีอะไรอารมณ์เนี่ยการเนี่ยเส้นยองดูสัมผัสดาวเป้ามาอย่างนั้นเส้นท่าเนาะเส้นเป็นเอ็นอะไรทั้งมาแล้วนะเออเราอุตุเดินลูกคอร่าลูกมาจ่ายไหมตามมือย้อนสังเกตส่งมาเนี่ยตุลาการมาเนี่ยเนี่ยเส้นเนี่ยอายุเส้นเป็นเอาเหตุผลยี่จีเนี่ยสุดได้เปล่า อายุขนาดไหนได้ปัญญาจริงเลยมีอะไรเส้นขาอะไรอันตรายนั่นเนี่ยตาอะไรด้วยเนี่ยด้วยที่ยิ่งงามอยู่ไปดีมันน้อยที่พอมาลาบละโอเคอันนั้นเปล่าละเนี่ยกูได้ชี้นี่ตาไปกูนำมาพูดแต่งจานนี่อะไรอะไรมีนี่อะไรถ้าอายุพอเนาะก็ต่อไอ้กูว่าไอ้เราที่มาทำเนี่ย เช่นมาสิวายเด็กเปรี้ยบุญในแต่ช่วยแกเส้นเปล่าถ้าเป็นเอ๋ได้ลาบมาละถ้าเป็นอะไรพอได้อายุเนี่ยเส้นเปล่าช่วยแค่ได้ยี่สิบห้า
အဲ့တော့ဝိပဿနာတရားဆိုတာဒီအဆင်အပြေဆုံးအလုပ်တဲ့ဗျာအာယမနမြောက်တော့လောကအောင်တိမ့်လို့ရှိရင်ခန္ဓာ၅ပါးတခုပဲရတယ်ဘာရတော့ခန္ဓာ၅ဖြစ်ပြတော့ခန္ဓာပါခဲ့ငါအဲ့ရကဲလောကကြီးရှိတယ်လို့ပြောလိုက်မယ်မကြားရဘူးလားအဲမနောဒကမှာရေမတော်တော်နေပေါ်မလာဘူးလား အဲ့မြေပေါ်တာဟိုတိရှာညာနဲ့စစ်စစ်ဟောနာမှာခန္ဓာ၅ပါးဆုံးသိလိုက်တာဟုတ်လားအတန်လောကကြီးအဲ့ဖွဲ့လိုက်တော့ပုံပေါ်တာလည်းပဲအချလားခန္ဓာ၅ပါးဖြစ်ပြလားဖြင့်လောကရှိတာလားခန္ဓာဖြစ်ဖြစ်ရှိတာလားဒါပဲရှိတာလေအဲ့တော့သဘောတရားကဘာဆက်မှလားပျောက်ပြမှလားအဲ့အဲ့ဒါနှလုံးသွင်းနေအဆင်ပြေဆုံးပဲတဲ့ แล้วเอโกเอล่ะขันธ์มีไหนนะเนี่ยปัตตนามหากุโตอยู่ขอเลยเปียบลุขอเนาะทอดบอกละปัตตนาเอซုံးเว้ยพ่อเอาสรแล้วนี่ตัตวะแท้ไม่แท้เนี่ยอยู่ในทุกสิ่งนี้ได้มาเว้ยท้าวสออเงินใจก็ตื่นท้าแล้วจ้ะสังฆาเปลืองใจสิได้ล่ะเอต้องตาจําญาลาได้ล่ะโหเอซုံးอลุเด้ทอดบอกละโอเคเนาะ เจตนาก็อาตัตวะทีมิตรตาป้องมาย่ามาบ่ป้องมาเนาะหอบพี่เป็นลุงลอกมานี่เองสิเป็นครับสิเป็นครับโดยอัญญามาสรอยสิบาอรหันตตะมุขโสได้อ้อกแผกก็ตางังเกติตั้วตั้วปิยานี้ตองญาไอ้อานุสารณะเนี่ยก็เว้ยโหตบอดิจ้าพี่ว่าไม่ทันอยู่จ้าได้ต้อสรว่าเฉ็ดแต่ ဒီဆွမ်းမာရီရတယ်ပဲအဆင်ပြေတာမဟုတ်တော့တခါတည်းရမာနေတယ်ခါကြတဲ့ပြော့ရငန်တဲ့ခါငန်ပေါ်တဲ့ခါပေါ်တဲ့အာရုံစာရလို့ရမစားနိုင်ဘူးအဆင်မပြေကြပါဘာမကြည့်နိုင်ဘူးလားဒေါသပဲလေထောင်ရတော့ပြုံးပြုံးချင်းချင်းမစကားပြေမှန်မှန်ပဲစားနေတာပဲတဲ့ဘာအမှုရပြောင်းမသွားဘူးခွေအဆင်ပြေမငန်းဘူးလားဖေရဆိုတော့ အဆင်ပြေအောင်ဒီကအပြင်းအအောင်ပြုံးလို့မရအောင်စိတ်ကိုပဲအလျှော်သေးလုပ်ထားတာဟုတ်အိမ်ကဲတဲ့ငန်းတော့လဲတွေးကြည့်တာပေါ့လို့ဖြေတယ်အဲ့မဆိုအေးစီစီပဲတဲ့ဒါမပေါ့ဘူးလားဖေရဆိုတော့အော်တော့တွေးမတူဘူးပေါ့ကွာလို့ပြောတယ်ခါပြောတော့လည်းမပြောဘူးလားဖေရဆိုတော့ပြောတော့အစာကြီးတာပေါ့ကွယ်လို့ပြောတယ်ခါမားတော့ကမမားဘူးလားဖေရဆိုတော့မားတော့အစာခံတာပေါ့ ဆဲမှတူနှလုံးပေါ်လို့လို့မရဘူးဘာအပြင်းအာရုံနဲ့ဆိုအဆင်ပြေအောင်အလျှော့တင်းလုပ်တာဘူးဘာလို့လဲအလျှော့တင်းလုပ်ရတာသဘောပေါက်လားတွေ့တယ်မထင်နဲ့စိုက်တဲ့တဏ္ဍာပြန်ကြည့်ပါအဲ့ဒါကကိုယ့်ရဲ့ဥပ္ပဒါနောက်ဥပ္ပဒါဖြုတ်ထားနိုင်တာလို့မကြပါဒုတိယအကျင့်များကကိုယ်ကြိုက်တဲ့ပုံစံရွေးချယ်ပြီးတော့အစားလဲကြိုက်တာရွေးထားတာဘဝလဲကြိုက်တဲ့ပုံစံနေရာလဲကြိုက်တဲ့ပုံစံ ကိုယ်ကျင့်တဲ့ပုံစံထည့်ထားတာမျိုးတော့ခိုင်းနေကြပြီ။ဘာပေါ့လား။အဲ့ပုံစံကိုမပြောနိုင်ဘူး။ပြောနိုင်မထင်နဲ့အဲ့ဒါအနာဥပါဒံပြင်းတော့ဟောရအောင်နေရအစင်မပြေတာအများကြီးနှလုံးအေးမှလားပူမှလား။အဲ့ဒါဖိရတဏ္ဍဥပါဒံမရှိတော့လို့အရှင်ထားနိုင်တာ။ရှင်းရင်ထားနိုင်မှာမလား။ဒါမျိုးတော့လွယ်လွယ်တော့မထင်နဲ့။ဘာပေါ့လား။ခန္ဓာနောက် ဒီလေးဘုရားအိုက်လာတယ်အဲ့တခါကျကျတော့အိုက်တောင်ဆင်းရဲပြီးတော့ဤတယ်အထောသာပဲအဲ့ချိန်တည်းအိုက်မှာပေါ့ဒါမလို့မရဘူးသူကအေးတာနဲ့နေတော့မနေတတ်ဘူးအဲ့ဒါအဲကုန်းကြီးရှိမှဖြစ်ပြီးတော့တောင်းကြနေတာကြတော့ဘယ်လိုရှုံးနော်အဲ့အဲ့ဒါပြောတာအိုက်တောင်နဲ့တခါမှုရနဲ့အိမ်နေကြဆိုတော့ကျန်းဆိုတာနာတာပေါ့ဒါမအိမ်နိုင်ဘူးမှုရမှာဖြစ်တယ်ဆိုပြီးတော့ညှိတွားနေလည်းပဲ အရှင်ေကောင်းလားဟုတ်တယ်အရှင်ပြုလို့နေတတ်ဖို့ကဘယ်လိုလဲဘူးလေဟောပါရဲ့လားနည်းလဲပါတယ်နော်အဲ့တော့အဓိကမှာတဏှာဥပ္ပဒါကိလေသာတတိမရှိမှအရှင်ပြောင်းနေနိုင်မှာလို့ပြောတာပါပဲဟောပါရဲ့လားနည်းလဲတယ်နော်လွယ်တယ်မထင်နဲ့နော်အဲ့တော့လူလောကမှာနေရင်နေနိုင်ရင်နှလုံးအေးတယ်မလာဘူးလား
ว่าเช่นนั้นกูต้องพิจารณาพอไปเป็นเลยกูต้องพิจารณาแต่โหระเช่นนั้นไม่ใช่ที่จะทำคนเงี้ยนึงอ่ะคนเสียเราพิจารณาพอเนาะจังมากเช่นนั้นไม่ใช่การที่ทำท่านในแคว้นส่วนอาสนะดีดีดีด่าไปไม่น่าด่าไปอาสาจะสาจะมาสาจะสาไปไม่ได้ส่วนเล่นในส่วนท่ามาข้างในส่วนแย่แทนเป็นส่วนสาด่าปงเดียบเนาะแต่ในแง่หมายเจตนาในใจจะแต่ยังอยากวิจารส่วนงานเปลี่ยนลำโมท่านในแคว้นจะมาก้าวหน้าอาเปลี่ยนให้ในวิชาบางทีเรื่องส่วนจะเรียกอ๋อชูบ่เนาะว่าใจชีวะนี่ได้ไม่จานี่ฮะเพราะฉะนั้นจีเดียพยองเดียบอ๋อเช่นแต่ไม่ใช่จีอาดีกันท่าเราไปเนาะจอตอนเราจัดในพิจารณาเลยไม่ได้ยามเสวยเบาจอเลยยากนะเพราะว่าถ้าไม่ใช่อาดีกันท่าเราอุปนัยเปลี่ยนเนี่ยขออะไรไม่รู้ขอเนาะโอเคแล้วเรื่องมันที่มันท่าเราสิ่งนั้นแต่ไม่ใช่ที่เนี่ยธรรมะจะเช่นธรรมะจะจะทายายเปลี่ยนท่านเนี่ยสิ่งนั้นสระมาตีละก็ปล่อยได้ไปเนาะตีละก็ก้าวมาได้ตีละอยู่จะหาได้ชั้นน่ะก็ทาได้ไปด้วยเนาะไอ้มาง่าตีละสุดว่าธรรมะจะอยู่อธิกายภิกษุง่าวาระต้องได้เลยส่วนแกตู้วาระเนี่ยไม่ได้แต่ขาดจะว่าเบเล่မျိုးมาลาอูล่ะก็บอกสั่นเนี่ยเนาะเบยังจังนะพี่อธิษฐานนะโยคีเมตตาพระยะไถน้อขณะหมู่ได้อ่างด้วยไถได้ไถได้มาเนี่ยตนะสัตว์อ่ะอะกุสัตว์อ่ะยิ่งจริงๆมั้ยก็บอกนะผู้เสียเตียนานะอะเจ้าสื่อถ้าสัตว์ไหนจ่อว่าบีเออไปเชิญสวนมาแล้วด้วยปุญปูนิจาเนี่ยตนะจ้ะเนาะกูรอดนั่งรู้เองได้ไหมล่ะก็กูตัวละกูตัวละโอเคพงศ์ใหญ่ให้ข้อนั้นเนี่ยสนในจอดว่าสนในทุกการยึดว่าพี่ลูกปูได้ปูกูว่าอกูตัวเอาไว้ละยังไงเนาะถ้าเช่นท้ายอะไรเน้นๆได้จอดเลยยากไปเลยถ้าบอกละนั่นแหละไปเนาะชุดในงานยามาสุดในเรื่องด้วยได้ไปเลยเพราะไม่พิจารณาเช็ดตาเนาะถึงแม้เช่นท้ายละพอโดยไอ้เนี่ยอาบัติผิดได้ผิดบ่เนาะลุกเลยยากไปอะไรกูเนี่ยอย่าจะปูลองเนี่ยมันจะปูช่องน่ะเอาบ่อยนะเอออาเชนท่านเนี่ยมากองล่ะโอเคไอ้มาอะไรอยู่เนี่ยปูลองไม่ได้ล่ะเนี่ยงานสิงห์มันเนี่ยง่ายไม่เนี่ยป่าที่เดี๋ยวต้องก็มาจ่ายยาวสิงห์ไม่ใช่ยาวเนี่ยอุ้งสูงเนี่ยแหละน้ำมันนี่เป็นสิงห์คนเนี่ยยาวที่สุดสิงห์ไม่จ่ายแต่เนี่ยเชงก็ไม่ได้ที่เนี่ยอากูเนี่ยเชงก็มาดูกูจีมาละจ่ามาละอาสังขมละอสงขมละဟုတ်တယ်အဲ့ဒါအရေးကြီးဆုံးလေမကောင်းမှုရှာစိက္ခာရှိရပါတယ်တော်တော်တဲ့စိက္ခာကြောင့်အကုသိုလ်ဖြစ်တဲ့ဆိုရင်တန်ပါမလားတန်မှုအရှင်းသာမှာဟောပါအဲ့ဒါဘုရားရှင်ကဝိနည်းစိက္ခာနေထားတယ်မှာလေတို့သာတရားမနိုင်တဲ့အခါမှာစိက္ခာရှိတာပြတ်တာရှိတာတို့အဘက်ဖြစ်ဘုရားနိဗ္ဗာန်ထားပြီးသားလေသာပါလေไอ้ตะแม่เฉ็ดเนี่ยอดีตท้าราจอมหมดตางาตีนแฝ่ผู้เลยโดกัตตัญญะผิดแก่ล่ะไอ้วุณีสังเยตุฏฐันสังเยก็ที่ตุฏฐะวุณีสังน่ะเนี่ยอภิธรรมสังเนี่ยใบ้สิเลยมีบาริโอตินจาไปเนี่ยเสียราดิบิตตะตะนะวุณีดิตินะตะตะป่ะเนาะเสียราณปะก้องสองณปะป่ะตะนิดมาอภิธรรมสังอาชญะก็อุริตะแต่คามาအဲဒီတန်ကွယ်လေးကအကုန်ဆေးကြောပြီးတော့အကုန်သုံးပခဲ့ရတာတန်ရှင်းသုံးပခဲ့တာကိုတိရစ္ဆာန်တော်ကရေလေးကြံနေခဲ့တယ်။အဲပြီးမှကဝန်ကြီးဆောင်ကကောင်းဆောင်ကတက်လိုက်တော့သွားတွေ့တော့ရှင်ဘုရားရဲ့အဲ့ဒါဝန်ကြီးမလေးစားတာဆိုဘာမှဘုရားတဲ့ဒီကကြားမှမင်းဆိုတော့ဘာမှချင်တတ်ဘူး။အဲ့တော့တို့တို့အပြစ်တင်တော့သမချင်ရများတော့မတည့်ကြဘူး။မတည့်တော့ဆရာကမတည့်တော့တပိဒီပါကွယ်အစနကပါကွယ်လက်ပြီးချက်တာပါအကုန်ကွယ်တော့တာတော်ဆိုးတာအဖះရှင်ကတော့ဆိုတို့ငိမ့်မှုလို့ပြောတာတော့လက်မခံဘူးအမှန်ဒီကောက်ဇက်တော်ကဟောပဲ့ခဲ့သေးတယ်တ
ဖျားအတန်းဒီပဲအဲ့လိုတိဆိုးသွားကြတော့ဖျားအမှဝါမဆိုးဘူးဖျားကြွားသွားတယ်လည်းတော့ကြွားသွားတာတမန်တော်မင်းသူဖျားမပူရတော့ဘောနော်ဒါကျွန်တော်တို့ပြောကြတော့အဲ့မှာတရားများတော့ဖျားမပူရတာပါကြက်ရှင်ဖျားတို့ကြောင့်ဖျားမပူရတော့ဘူးညမပေါင်းလို့ရှိရင်တော့ရှင်ဖျားတို့ဆုံးလက်မနှောင်းတော့ဘူးဆိုတော့မှပဲဖျားပြန်ပြင့်ပြီးကြဆိုတော့ ကောင်ပေါင်းအားဖျားပြန်ပေးရတာဖြစ်ခဲ့ဘူးလေတော့ပေါ်လားနားလည်တယ်အဲ့တော့အဓိကကတတ်မှတ်ချက်အသေးထားတာကောင်းလားအရှင်သားရမယ်တော့ပေါ်ကြလားအေးကျေးဇူးမင်းတော့ကောင်းတယ်အရှင်တတ်မှတ်ချက်လည်းပဲအသေးကိန်းကောင်းလားကောင်းပါအကဲ့နော်ခဏပြတဲ့တုံးမနာတို့ရေလောင်းတဲ့တထဲမှကြီးလေခါခါကြီးမှတတ်မဲ့များလားမိလာတို့စိတ်အေးစားကြီးဟုတ်ပြီ ဘုကောစေသောတလို့တဲ့အစွမ်းနာတာကိုသာသာကြီးတဲ့ခေါ်တာဟုတ်ရှင်သူဒီရှင်ဖြစ်ကိုဖြစ်ရမယ်နဲ့ရွှေလို့မရဘူးဘုံသံမဲ့ဖြစ်မှာဟုတ်ဘုံသံသူမရဘူးဒီခွက်သူဒီခွက်ဟုတ်ခွက်နဲ့မရဘူးစတဲ့ဖြစ်ဒါပေါ့လားပြင်းတဲ့ပုဂ္ဂိုလ်ကအများကြီးလောင်မနေဘူးလားအဲ့ပညာကုက္ကုနဲ့ပညာပေါ့နော်နားလည်မလားအရေးမကြီးဘူးလားအဲ့တရားကျင့်တာပဲလေထိုင်တော့ခဏမဟုတ်ဘူးတော့ပေါ့လားနားလည်
Thao bao chả lá, thao ưu tội phía mê tìm mù lá, thao mà cao mù sáu. Thế khá, ưu tội đại dì á, xoay á, mình đã tìm mì xoay á phía tạ nó, á cụ tù á phía á. Bà thị tù á gọi lên xuyên, dù lạc khả nà dì lên nè bì hô rè, xì bà ưu sạ á lạ, ưu tội sạc quên nè bà gồng xì rè. Sạc quên chè chè tà lọc, bánh thái mù thịm nhá là rá lụt tì á rè. Đã khẽ nó, đầu ngang chi lê lê thì ạ ý đã gặp mấy mát thôi ạ lê bè. Mít đã khó bà đấy, bà lưu khó đó. Thì ạ lê, bà khẽ nó, xoay ăn nền mít chén đoà là nền mẹ chi đã cúc nà bè. Thì thay mẹ chạp bè, thay lẹ mẹ lá. Ê rõ, ăn nền nàm bà thị á lê, bè á xuống hồ sạc bù lê. Ê bè á xuyên ngà rõ, đã á chà nà rá, xích đen gạ cúc bì lê, đà lê lô. Bà khẽ nó, chà nà tâm mẹ chạp. Phải hạ chênh mấy nít tạm hạt đá bá. Cô xí gà tao đá này áo này phía đá bá. Xem bí gì mà nó êm bá hù lá. Thì đánh chá chênh khó thế. Em phía mà cá mạ bóng nó khóa thị kê lùm nha. Hê mù đá tao đá nhu lại xuê lùm nhu lại xuê phía đá mi. Khá nà gô tí ọng nhu lại chá chê mê. Mù nhu tí lì đá mạ bí khá á. Á sống nè xí nhá sọng nè nè. Yang yang chen chen mai sa jiao la lao na unai na thao ka ma bong lo yi kho le de no sai de nya bi de de di dai thai ni la dao ma khana ko ye lu a che khana ko ye pi si le ba so dao si lu a che ka lu le lu dao mo yo ya ko de sa jiao la de de dong thi khwai a chi do jiao pya ma nat de ni sin la pu so ni ja la de a sin de li su la phaya a mat tha no Tao ngà lè mà lè lè bà bò rà bò rà bà phè á lè mà tà bà hù nó thì. Rà á là chì bì gọ. Xem phè á lè. Tù lô gô lô xe ảnh đi bò rà miên lôn phè tòa áo nè. Phè á xà chè mà tà lè phè á lù xào khè lè. Phè á xà chè mà tà lè nó. Phè á phì rà á lù phù rà nít xô chì rà thà mà. Phà lì bì phì kè lù lô chì bà áo. ไอ้สังฆานาแลดูแลชานาอยู่บ่อองค์ดับไปบ่เนาะอปามีสังฆาก็มีน้องสอพยาอีมหาพุทธด้วยมาแค่ๆปาตาเปลี่ยนปะตาด้วยอ่ะเด้ปะปาสังฆาหมดพุเนาะอัจจะเนาะมีเมียอีเจก็ปกโกเนี่ยอนุญาติเปล่าบ่มีเมียอีเจก็ปกโกเนี่ยอนุญาติเปล่าบ่ A lúc thù ra thì A đuế gồ A con đe phô ra thì Má bạc bà la Yên bố bông phô ra thì Và xong gà mẹ xù lê về Yên rô Xe ra bông phô ra Tát đoà thì nè bì Tại nạ giấc mà dưới trẻ ra bỏ nó Ồ, đạt đàn ngài yô Chô kì yô xa ở bà hê con mà
ဘုရားချဲ့ရင်ကောင်းမှာဘလောက်ဆိုရင်ကောင်းမှာ ਨੇ အရင်ရွေးချယ်အားနေတာပြီးတော့သုံးမချက်ချားတာဥပါဒံခေါ်တယ်ကောင်းတဲ့ဘုအားထုတ်တာကံပဲပေါ့ဟုတ်လားအဲ့ဒါအလုံးဆိုတာဒီအတွင်းကိုပေါ့လားအတုမသိတဲ့အချက်ကအာရုံဖမ်းပြီးတော့တွေးတဲ့အခါမှာအင်တာနက်ဖမ်းတဲ့ဇာတ်လမ်းလေးကိုသဘောကျရင်ဒေါင်းလုံးလုပ်ပြီးတော့တင်ထားလို့မရဘူးလားဟုတ်တယ်တတ္တိကိန်းတော့တာလေကြိုက်တာတွေးကြိုက်တာတွေးနေတာတွေးတော့အကုန်လုံးကအတွေ့အတိုင်းမှာတတ္တိကိန်းတယ်အဲတတ္တိမျိုးစင်ကဘုသူအနာကဖြစ်ပါတော့အဲအဲ့ဒါပဲနားလည်ပါလားရှုပ်ထွေးအောင်တွေးလည်းရတယ်ရှုပ်ထွေးနဲ့ဘယံပါဒရှောက်တွေးလည်းရတယ်အနာကမှာဘယံပါဒနဲ့တည်သွားမှာပဲသွားပေါက်လားမရေမရရှောက်တွေးလည်းရတယ်မရေမနဲ့တည်သွားမှာပဲနားလည်ရရဲ့လားအပ္ပဒအတိုက်ခိုက်လို့ဆိုအရင်နေပြောရတယ်အရင်ဆင်းရဲပြီးတော့အတိုက်ခိုက်နေတည်ပါမှာပဲ။ဟုတ်ကဲ့အနေနဲ့တိဆောက်တာကိုအတွေ့အာလုံးနေကိုရဲ့မရှိမရှားတည်တာတွေ့တယ်နော်အများကြီးပဲနော်စဉ်းစားကြ။မျိုးရမှာလည်းရှိပါတယ်သူလည်းမရှိမရှားနဲ့တည်ကုန်တာပဲ။ခိလိုက်တော့အာတနေ့တနေ့မှာမရေမရနဲ့အချိန်ကုန်တာဟုတ်။ဒိဋ္ဌံလည်းမရှိဘူးဒိဋ္ဌံဆိုတာမိမိစိတ်ကိုအခိုင်မဲ့တိဆောက်တာ။မိမိစိတ်ကိုမမေအမှုဆိုလည်းအမှုရရှိမနေရပေါ့နော်ဘုရားကုံတော်ပွားသီလသည်ဖြစ်အဲ့လိုလည်းမလုပ်ကြဘူးအထံဆက်ပထံကုံတော်ဘယ်တော့ပွားမယ်ဒိဋ္ဌံလည်းမရှိကြဘူးကုံတော်လည်းတင့်စီပွားမယ်စတဲ့ဖြစ်ပေါ့နော်ဒီလိုက်ဖြစ်တဲ့ဒိဋ္ဌံမရှိကြတော့ဘုရားဗလာဆိုတော့ဘယင်မယားနဲ့တည်တာများကြတယ်တော့ပေါ့လားဒါဘုရားအမျိုးနဲ့မှတွေ့လို့ပြောတာပါအဲ့တော့တိရမာကတွေ့တဲ့အတွေ့တတိတရားကိုရဲ့အနာကမျိုးစစ်အတွေ့အာလုံးဒီကိုရဲ့အနာကမျိုးစစ်ဒါမြင့်မြတ်ကြီးကျယ်တဲ့ပုဂ္ဂိုလ်များနဲ့ခန့်ညံ့လူသားတွေဟာနောက်ဆုံးအဖြေကအတွေ့မတူဘူးလို့ပြောရမှာပါတော့ခန့်ညံ့လူသားတွေဟာအတွေ့နဲ့မှာကိုယ့်အကြောင်းကိုပဲစိတ်ဝင်စားတယ်ပြန်ပြောပါဦးကိုယ်ပဲချမ်းသာခြင်းနဲ့ကိုယ်ပဲရခြင်းနဲ့ကိုပြောခြင်းနဲ့အဲသူများရဲ့တာခြင်းနဲ့ထင်ပေါ်ခြင်းနဲ့နေရာလိုခြင်းနဲ့သူများရဲ့ထင်ပေါ်တာခြင်းနဲ့ဒါတွေပဲများတယ်လေအင်းအပြောပန်းလေးအချင်းကုန်ရတယ်ဂိမ်းဆော်ရရုပ်ရှင်ကြည့်တယ်ပေါ့ဒါတဲ့အချင်းကုန်ရုပ်ရှင်နဲ့မျက်နှာမင်းအကြောင်းဆိုလဲသူကဖြစ်ခြင်းနဲ့အူပုံဖမ်းလို့ဖမ်းတယ်စောင်းတာပဲအဲ့လိုတတ်တည်ထဲထားတဲ့ခန္ဓာအရာတကူကြည့်ပါမလားနာကမှာအောင်မြင်ပါမလားအဲဒါမရှိမချမ်းတဲ့တေမာကြီးပဲအဲအောင်မြင်တဲ့အချိန်မှကြီးနေဆိုတာဘုရားကထားပါအောင်ကတိချက်ပဲကြည့်အောင်နော်မင်းတို့ဆရာဘုရားကြီးတို့ရောစားပြီးရှိပါတယ်အချိန်မှကြီးနေဘလားအောင်မြင်တဲ့ဆိုတာကက်ခတ်ကြည့်တော့ပေါ်ပါတယ်ငါကဲတူတော့ဘုရားသားမှဘုရားကမဆောင်ဘူးဆောင်မလဲအတတ်နဲ့လည်းဆောင်မယ်လို့ဒိဋ္ဌံထားတာအမှန်တန်ခိုင်းပါလားပြကတော့မအကုန်ဆောင်ပါတဲ့။အဲပြပါမလား။ဘုလိုစိတ်ကူးတော်မရင်ရဲဘူး။စာကြက်တာတော်တော်ကြက်ရတာနော်။အကုန်လုံးဆောင်မှာကအာနေတာမဟုတ်တာ။တကယ်လည်းရအောင်ဆောင်ရတယ်။၄၂နှစ်ကျတော့အကုန်လုံးရသွားတယ်။တတိကိန်းပြီ။အဲအဲ့တတိမျိုးစရာစဉ်းစားဖို့ဗုဒ္ဓတာဖြစ်နေတာဟုတ်ဗဒတ်တော်။အဲမျိုးစရာတခါအသက်နဲ့လဲတာဖြစ်နေတာ။အသက်လိုချက်တာဖြစ်နေတာ။အောင်ဆောင်ကအလွတ်ကျွတ်တော့ဒီစာတော့ဆာမဆိုတော့ဇာကြည့်ပြတဲ့ဆောင်ရှင်ရှိပါတယ်အဲ့တော့ဒီပါဠိတော်ကြီးမှာဂါထာအတူတူရှိတယ်တက္ကတကယ်ကျတဲ့ဂါထာတွေရှိပါတယ်အဲ့တော့အရှင်ကြီးတွေယူရတာရှိတယ်ဆောင်ကြီးကခွင့်ပေးတယ်အရှင်ဖေဟာယာမန်တိပါပြီအဲ့ကံတွေကြော်လိုက်ပါဖေဟာလို့ခွင့်ပေးတော့ဘယ်လိုဆိုပါ့ရမကြော်မရစင်းတဲ့ဖေဟာလို့တောင်းမှန်းတယ်ဘာကြောင့်လဲကိုရောတိလို့မေးတော့မှာဥပ္ပဒါမြောင်ကြည့်ထားတာဟုတ်ဖျားပြီတော့ဟာတဲ့ဘွဲ့လိုခြင်းလို့ဂုံတော်ခြင်းလို့ညတာပေါ့ဖျားတဲ့ဖာဖျားစကားတော်တွေကိုတလုံးတလုံးဟာနန်းအိမ်မှာပြုလို့ခြင်းသူဖြစ်တော့ကြောင့်အသက်နဲ့ပူဇော်နေတာဖြစ်ပါတယ်ဖျားတလုံးမှမကျော်ဖျားခြင်းတို့တောင်းမှန်တယ်ဗျာအဲမျိုးစင်မကောင်းဘူးလားအဲ့တော့အဲ့ဆွာရည်ရှင်ပြန်ဆရာတော်ဖျားကြီးအောင်တက်ကိုကြည့်တဲ့အခါမှာဟုတ်ကြောင်နေအများကြီးပဲအထားကြတာဖမားနေနေเนาะတရင်ဆုံးနေကြလဲပေါ်မှာပေါ်အ
เป็นยังไงเนี่ยกูเรียนเลยไปคิดว่าอย่างพี่ข้าแม่เนี่ยไม่เอาอีกไปกูท่าอะไรเอ้ยเมื่อกี้มาจีรพงศ์อ่ะอ๋อละเอ้ยมันไม่ก้มยิ้มสวยยังไปดีก็เอาของเนี่ยส่งมาขายเอาส่งเช็ดจุยอะไรอาเช่นเรื่องกิจสารพอรู้อ่ะผ่านทูเนี่ยเช็ดจุยอะไรแต่เนี่ยเลี้ยงอะไรผ่านทูจุยก็สุดพามาไปจีรเอ้ยเดี๋ยวมันต้องสีเทาอะไรอย่างเงี้ยเอ้อใครอ่ะมีอะไรได้กูก็ยังพามาติ้งจะทำทำอะไรไม่ได้ต้องนั่งเทาในเนี่ยเช่นแบบจี
ก็เลยมุ่งเรียบเรียบไปหาลูกขวานะทุกอย่างสุดแล้วเนี่ยรู้ว่าเป็นเราชนะชนะแต่ยังถอยไปมาไม่ชิ่งรู้ตัวไม่ชิ่งส่วนงานซะแต่งานเสร็จแล้วทุกไม่ชิ่งแต่งานมุ่งไปวุ่นเดียวกันเลยมาเก้าหน้าพี่เก้าหน้าเดียวทะเลาะตัวซะแต่งถ้าทุกคนจะยากมาชกเสียชื่อเสียงไม่ยากแล้วช่างสุดยิ่งทุกอย่างว่ามาแต่เป็นในกูเรียนมาในที่ตัวจริงอ่ะมา เราเสียสุดแล้วไม่ได้สอดสอดน้อยจริงๆเลยท้าวที่บุตรที่สุดชื่อชายอยู่เสียสามาเด็กอะไรถึงกันมาดีอะมาการนั้นเห็นทุกอย่างต่างอย่างแล้วเนาะเหตุจังทุกอย่างขามาดีไหมเนี่ยเวลาอะไรถึงกันมาดีถึงกันมาไม่กู้ตระการดีแล้วเอ๋เบื่อจีเนี่ยเสียชนะตัวเอาเสียชนะมาตมาที่เพี้ยนไหมเสียชนะมาบ้านแล้วเราได้มาแต่ไม่ยังพูดยังยากมาเด็กเราเสียชนะเอาสองสองมา ก็เลยหาจ้องไปมือกูไปจ้องสองนี่ดีเลยเพื่อรู้เนี่ยถ้าอยากท้ากูอะไม่ถูกไม่ถูกหรอกงานจ้องเราไม่ได้ไม่เอาที่จ้องเราแต่งเสียงเราไปยามเนี่ยสองชั่วโมงเมื่ออะไรมาจะอ้าวเสียชนะตัวเอาคุณดูสิจ้าแต่งานจะมาหัวเราะเอ๋คนเนี่ยหัวเด็กกับมาเอ๋จะหนวดยาปูนาเลยก็ไม่เพี้ยเพียงเอ๋คนเนี่ยแต่งไม่พอดูอะไรปะเนาะแล้ว ดีกาเขาสิงหาบาลเลยสิว่าพุทธการมาเสียชนะนั่นรู้เอี่ยบีว่าเตียยาเอาด้วยทางตัวจะกุศลเพียรเป็นอยู่ละโอเคแต่ช่วยอาพอเตียงสุยที่ไรสิ่งแต่เพียงเต็งกันนั่นสิเอ๋ยเจ้าเดียสุยเนี่ยลามยาละเอ๋อแอดาพงศ์ลอยยาละเขาบอกละไอ้ช่วยอันนี้มีเจริญยาชาวอินเดียเจ้าเนี่ยมียาละก็บอกละอังเดนเนาะพัดตา เป็นด่านส่วนเจ้าตลาดไปทางอุตสาหกรรมย่านย่านลาจาระบ่อะไรบ่งที่เนี่ยดูขอจาระเพื่อขอร้องอะไรบ่งดูกูสระบ่งย่านี่เส้นแต่ละบ่งย่านี่บ่งแดงขุนอ่ะบ่งดูกูรู้มีเปล่าละเด็ดถ้าจะบ่งได้ในสระเพียงเยาว์ละจะมาดูยาละกูตัวจะกูเปล่าละกูตัวมียาโน่เนาะช่วยยาโน่เนาะใส่แดงจะเพียงมาดูเอาละอะไรบ่งที่เนี่ยขอจาระ ดูเรียนบ้านอย่างเนี้ยเองเนี่ยพี่มาไปในเล็บพอเพราะด้วยแม่เลยมีเรื่องอะไรถ้างามีเนี่ยก็มีอยากจะข้ามแบบงามมีรู้อะไรต่อในมานาปามาดาวละเอ๊ะสาวดอกเลยตุ้มยาจะต่างสาวแม่เนี่ยก็แกมานาปามาดาวละเออมิตรสังกิจเจนวาบีมาบอกละดังดามยาเนาะโอ้ปวดพี่เนี่ยสวยอาเจี๊ยดอ่ะ ที่ใดเองดองปองมีช่องมีอากุ้งยันเอาไว้ตัวมาเล่าดีปวดดับปวดดับมันปวดดับเนาะมาปวดดับยาเลยดูปีศาจเลยจ้าปะเนาะปวดลุยยาเลยแต่ในที่มีว่าดามุธาและจายาคามาสิมิดาธาและอยู่ที่ใดกันท่าที่กันหาสิว่าเชี่ยขันเนกาแต่เลี้ยงเด็กขาดแต่ด้านดูเช่นนี้สุเชอโอโยเดนเนี่ย วันแต่ปีที่สามเลยป่ะอาสาเนี่ยมียาวอันนี้อันย้ายปอละเลยไหมรอบปอละรอบปอเด่นเนาะชนะเลยตีแรกที่เด็กปกุเฟยเนี่ยตีแรกไม่ฉีดออกมาเพื่ออาสาท้องเนี่ยมียาวอะไรเป็นอันเด็ดขาดมะกระดิ่งวังเด็ดเด็ดอันเด็ดขาดที่จะเสกการีเนี่ยกระดิ่งตัวนี้เราเลือกเชื่อใจมียาวอาสาเนี่ยมันลามยามันละเนี่ยงั้นเสกการีงั้นลามยาวอาสาเนี่ยมันลามยามันละ ที่เราไม่ใช่อาสาท้องเนี่ยเปล่าเนี่ยเนี่ยมันลามยามันละอายุสั้นอะทารีเนี่ยเปล่าเนี่ยปีที่กว่าซาละถ้าอยู่ขั้นมือเดียวย้ายปอละพอ
ทบไปละนั่นแหละจะเนาะทบมาละตัวจันทร์นั้นไปดันในมุนาอยู่เลยอย่าพิจารณาเสร็จดวงอ่ะกุฎุยาสวรรค์อาดีแต่ดีช้าไปเลยเด็กไปดันดูยานาธรรมดอนเรียมากุฏิยมพิจารุตัวแกว่าโอ้ลูกพี่รออาพระจอมเล่ไม่รอตัวไปดันจันทร์ดอยอยู่ในยุทธภิยาสาเดจันทร์ไม่บ่เนาะอยู่แล้วไม่ยากหรือว่าซาจะได้ไปสิแต่เวลาอยู่ซ้ำหลุดเด็ดเด็ดกันดูกันเด็ดสิมาแต่ใจไม่ดีอย่างนั่งรถเพียบว่าเลยว่ารถเพียบว่าเลยตัวทั่วหมดเลยแหละน้าไม่ได้หาตัวทั่วอยู่รู้สิสักคะแนนปุ่นเลยทั่วไปอากงเปียกตัวอยากเปียกเลยอยากเปียกตัวเลยเพราะอยู่ไม่ยากหรือว่าแกบางส่วนมาอจุดเดียสละอจังเปียชาเลยป่าชาเนาะเรียนว่าตะเทียนชั้นไหนเนี่ยไม่ใช่เนี่ยมือเดียดตาเจ้าเนี่ยค่ะตุ้มอันนั้นมาเป๊ะเดียสิเลยเป๊ะเหมือนเราเส้นกูรอเพราะเราอามุยาจิโยเสียดูลาบวันดาลุเป็นนักศึกษาพิจารณาเด่นเจ้าใจเสียเจ็บบาดเมื่อขณะนั้นลาเจ้าหนีมาเลยถ้าได้มาลาจังเปลี่ยนอะไรมาสุดเจเนี่ยแล้วในทุกๆเปลี่ยนฉับไปก็เปลี่ยนจะเปลี่ยนว่าได้ดูท้อจูบีปลุกขอร้องให้แม่เสียเดี๋ยวมาปูนในผีกงเปลี่ยนกงได้ยังจังเสียกันเลยเนาะดีมือเสียตุ๊บเปลี่ยนยาได้เปรียอารมณ์นี้ตุ๊บในการตุ๊บเช่นที่ไปได้ดาวตุ๊บไปขาดเนาะแต่ไปใช้น้ำร้อนหกเนี่ยไปในพยานว่าเนี่ยพยานชาเนี่ยจังชาเนาะไปเบบีเปลือกเลยไปเนาะแต่เนี่ยมาจันทร์ช่องประคองทางแต่ไปชูซาแล้วมาหมันนั่งเฉาละนั่งกับกะเลี้ยผิดจังกับกะเลี้ยชี้หรือกะเลี้ยสัตว์เด็ดเด็ดอยู่เนี่ยกะเลี้ยสัตว์เด็ดเด็ดตัวสัตว์อะไรเนี่ยที่นิ้วทุ่งหูรับบ่อ๋อแต่อาบูบาลาเวต้องเห็นยามาบาสุบิโรเราจะนำมียองกะได้เราเนี่ยกะเลี้ยสัตว์เด็ดเด็ดหูในบาลีพยาเนี่ยปีบาสุบิโรเด็ดวิจารปอมาลาอุล่ะกะเลี้ยบุญปอร์น้องสิกะโอเช็ดได้ไม่ได้เบานะเล่นท่าซ้ายเปลี่ยวมาเดี๋ยววันนี้ตาบิดว่าแต่ไปชวนนักปีนี้ไปเลยก็เรียกชีด้าเดี๋ยวอุตภพเรียกจ้าบิดว่าวันตาบิดใส่ชาวว่าละนี่เลยเถอะเชียงไปด้วยเสกการเราเป็นยาเลยไม่นักปีนี้ไปเลยเถอะเรียกว่าวันตาเสกการเราเป็นยาเลยท่าไม่ต้องเด็กขาดมาเรียกว่าเด็กเต๋อเสกการสุดเด็กชิจิมยาเสียใจสุดก็ยามันเบานะนี่ละไม่เห็นแต่เนี่ยซาท้องได้เปียเปียวแกซาเนี่ยมันตัวอูล่ะแต่อมิวซาอ่ะยามมนต์อยู่นี่แท้เปียวอ่ะล่ะตอบบอกล่ะอแบงเปียวอ่ะผิดတော့แล้วซาเนี่ยมันตัวอูล่ะไม่ตาบ่พ้ากันแล้วพอแล้วพอย่อเนี่ยอุสะกวนตายแม้จันตัวอมยายพอจันมีอมยายพอล่ะล่ะก็บอกไปล่ะตายแม้กวนเนี่ยเมียอ่ะตะแช่มาแห่ไม่จริงแกกว่านึกเปลี่ยนไปเปียวอ่ะผิดတော့จ้ะเจ้าเบ็ดตัวนักเปลี่ยนชูซายาเลยแม้ส่วนนักเปลี่ยนชูซาเส้นเบ็ดตัวเลยดูดอชูเบ็ดแค่ก้าวเฉียดฉะเฉียดแสงกันเนาะเรียกมาเกาหลีไทยบิดอ่ะแสงงามมันเนี่ยเดินเปลี่ยนอะไรแม้อาซาเหมี่ยวจีจ้าเนี่ยลามยาลาอมงเถอะลับเบ็ดเชื่อมีที่ว่าไม่เปลี่ยนขันไหนมาล่ะก็มาบอกก็บอกอย่าล่ะนั่นแหละเนาะกูก็เปลี่ยนยาบ้างมะกาวหูช้างนั่นแหละพี่เนาะเดียวแท้ด้วยเลยแหละอาชีพไม่จริงล่ะอันเวอารมณ์ดีนั่นแหละพี่เนาะอะพระตาติมีเนี่ยมัธยามากวยมาตองมาตะเกตีတော့จ้ะไม่ห่อดาก็ไม่ด้วยจะอุษาอะด้วยไม่รู้อนาคตปัจจุบันเนาะเตชะแล้วเนาะเตชะยังเลยมาบ้างได้มั้ยท้าวสวยเลยมาแล้วไปแท้มาแล้วท้าวบอกนะอย่างแท้พยัญชนะยุคเชิญจิไอ้นี่สอพยัญชนะสวยอนักพยัญชนะเนี่ยเชิญคงรอมาพอท้าวบอกอ่ะนะนั่นแหละจ้ะล่ะกูก็ปัญญาบากูลงมาโหยาพอมาหิงอเชิญตามุทาญาได้สิอเชิญแท้ท้าวบอกอเชิญตามุอมนันจีเนี่ยเชิญเนาะมาเพียงปิปจาบาเนท้าวบอกอ่ะล่ะนักก็คงต้องอยู่ได้ผิดโดยจองรู้สึกก็ไม่ชะได้มุล่ะเอ๋นะเนาะดูได้อดุริอารมณ์ปุญญะมั้ยอารมณ์เนาะ
ကိုယ်တိုင်တိုက်တွန်းခြင်းမွန်စိတ်အစရအမြဲယောဝန္တာဌာနသူရပုဂ္ဂိုလ်အားလုံးဟာဓမ္မတရားကုသိုလ်ရှင်တွေပါအရှင်ဖေရာရှင်ဖေရာတပည့်တော်တို့ဒီတပည့်တော်တို့ဒီဖေရအမှုသာပြီဖေရအမှုသာပါတနာဝင်ကိုထမ်းဆောင်တော်မူနေသောဖေရတာတော်တန်ဃာတော်တို့နှင့် ယောဂီသုရဇေနုအားသုရဇေနုအားသိရှိတမ်သိရှိတမ်သိရှိနာသာဖြင့်သိရှိနာသာဖြင့်သာသနာဝင်ကိုသာသနာဝင်ကိုသာသနာဝင်ကိုထမ်းဆောင်နိုင်ပါစေယံသတ္တံခံသတ္တံခံကြောင့်စေကြောင့်စေအထအပတ်အပတ်လူဝဲအစုစုကို ความเหมี่ยววันตาเพื่อนจะมาดีพยาขณะยังไม่มาเลติกาแท้ๆกูอายุเวรน้องวันตาทาบาดูแลอัตตอัฐปันโนกูตัมมีปิ่วล้วยเอเสจัมมาเอเสจัมมาไอ้ช้านาสว่าภิกษุเอยาธรรมะรู้กูพอเปาะปะตะ อาถุนัญญะบาสิแม่ญญ์โหญญ์ทุกข์โกแลอโลชิตะละอโลชิตะละจ้องจะเก้นสวาจ้องจะเก้นสวาปาญญะนัญญะบาสิอีกามุกันอัตติอหงโนติปิติอหงโนติ ตมิตรโดอิตมิตรคันตาเอนะคันตาเอนะยะนะเกวะเลยะยะนะกะกาละนะกะกาละอายุปีหาเวปีหาเวยะเนมาสะยะปีหาเวอะตะเถะซอสะเถะซอโกไสนะปะโกไสนะปะเอมาคันตาสาภิกคันตาสาภิกมะชิสะกา ไม่มีสกาไม่มีสกาอัจฉวยหุตสกาโลกูเบตอขามะเบตอขามะไม่เต่ไม่จงไม่เปียวไม่สวยาเบไม่เปียวไม่สวยาเบสิทธิ์จันทร์ตั้งแต่ใดต่อลอกิเมกะลาลอกิเมกะลาอัจฉะญาโลติเตเมียนด้วยกูสวา ပြေဆုံး၍ပြေဆုံး၍နှလုံးဆိုင်ဝါနှလုံးဆိုင်ဝါအေရန်ရပါစေအေရန်ရပါစေမေညံဟောညံတို့ကိုလည်းဟောညံတို့ကိုလည်းအရဟတ္တဖုတ္တံအိမြင်၍အလုံးသင်္ကန်းသာယူကြပါကိုယ့်ရဲ့ဘဝအခြင်းကိုဘယ်တော့ဖြစ်အောင်မြင့်အောင်ကြိုးစားမလဲလို့ရွေးချက်ထားတယ်လေ ဆွေရှာဝေယစာတောင်းတဲ့ဒေဝလီကိုတော့ပါပြည်စီရပါပါမလားအဲ့တော့မေညာဖွညာရမအေးမှာအရဟတ္တဖို့ထီအောင်ဖခင်ဖြစ်စေခြင်းနဲ့ဒါမှဇာတိကုန်မှာနော်အဲ့တော့ပဋိယအရဟတ္တဖို့ရောက်ကြိုးစားမယ်လို့ဆုံးမစက်မချသေးဘူးလားအမြင်ဆုံးပန်းနေမှမှန်တာပါအရဟတ္တဖို့တံတိမြင်၍တန္တရာဝဆင်းရဲ့မှ လွတ်မြောက်နိုင်ရသောအထအပန်ကောင်းဖြစ်ရပါစေဖုရားဖြစ်ရပါစေဖုရားအချင်းချင်းတာဝန်ခေါ်ကြပါဖုရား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 ဖု